ముందుగా మీరు ఇక్కడ చూసుకోవచ్చు, ఇది మీకు విజయ్ ఆటోమేటిక్ ఐరన్ బాక్స్. ఇది ఈ ఐరన్ బాక్స్ అనేది హీట్ ఎక్కడం లేదు, పని చేయడం లేదు. ఇది మా ఇంట్లో ఉన్నటువంటి ఐరన్ బాక్సే. ఇందులో కంప్లైంట్ ఏంటనేది మనం ఈ వీడియోలో చూద్దాం. మీకు స్టెప్ బై స్టెప్ ఏ విధంగా మనం రిపేర్ చేసుకోవాలి అనేది డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. ముందుగా మీరు అక్కడ జూమ్ చేసి చూపిస్తే మీకు ఇక్కడ రాసుంది చూడండి, ఆటోమేటిక్ ఐరన్ అని రాసుంది, విజయ్ అని రాసుంది. మీకు 230 volts 750 watt AC 50 Hz అని రాసుంది. ఇది మీకు థర్మోస్టాటిక్ ఎలక్ట్రిక్ ఐరన్ స్విచ్ క్యాస్ట్ ఐరన్ సోల్ ప్లేట్ అని ఉంది. ఇది మీకు థర్మోస్టాట్ అనేది ఉంటుంది లోపల. మీకు ఇంత టెంపరేచర్లో మనం పెట్టుకుంటే అది మీకు ఆటోమేటిక్గా ఆ టెంపరేచర్కి వచ్చిన తర్వాత ఆఫ్ అయిపోతుంది ఈ ఐరన్ బాక్స్ అనేది. నేను మీకు ఇప్పుడు జూమ్ అవుట్ చేస్తున్నాను. ఇక్కడ మీకు 3-pin టాప్ ఉంది కదా, ఈ ఐరన్ బాక్స్ టాప్. ఈ ఐరన్ బాక్స్ టాప్ నుండి మనకి ఈ ఐరన్ బాక్స్ బాడీకి మనకి ఈ మెయిన్స్ కార్డ్ అనేది పనిచేస్తుందో లేదనేది చూసుకోవాలి, అంటే చెక్ చేయాలి మెయిన్స్ కార్డ్ అనేది పనిచేస్తుందా లేదనేది. మనకి ఇక్కడ సింపుల్ సిరీస్ టెస్టింగ్ బల్బ్ అనేది నేను ఇక్కడ చేశాను చూడండి. మీకు బల్బ్కి 2 వైర్స్ ఉంటాయి. ఈ 2 వైర్స్ని ఆ పక్క ఒకటి ఈ పక్క ఒకటి చేసి ఒక వైర్ని కామన్ చేసుకుని మనం 2 వైర్లని తీసుకెళ్ళి, ఇది మీకు రెడ్ బ్లాక్ కనిపిస్తుంది కదా, ఫేజ్ యూనిట్ల కింద అయితే సాకెట్లో కనెక్ట్ చేయాలి. ఈ 2 రెడ్ వైర్స్ అనేది మనం కంటిన్యూటీ కింద యూజ్ చేయాలి. ఇక్కడ నేను బల్బుకి ఒక తొడుగు కింద ఉంచాను కదా, ఇది లైటింగ్ అనేది ఎక్కువ రాకుండా వీడియోలో పడకుండా లైటింగ్ అనేది ఇదైతే మనకి హెల్ప్ చేస్తుంది. అక్కడ మీకు స్విచ్ సాకెట్, ఇది మనకి ఫేజ్ యూనిట్లో ఉన్నటువంటి అది మనకు ఒక స్విచ్ బోర్డ్. అది ముందుగా నేను ఇక్కడ ఫేజ్ న్యూట్రల్ అనేది నేను ఇక్కడ స్విచ్ బోర్డులో అయితే కనెక్ట్ చేస్తున్నాను, మీరు చూడొచ్చు. తర్వాత నేను ఇక్కడ కనెక్ట్ చేశాను, మీకు బల్బ్ అయితే వెలిగింది. మీకు 2 టెర్మినల్స్ కనెక్ట్ చేస్తే మీకు బల్బ్ వెలుగుతుంది. ఇది మీకు సింపుల్ సిరీస్ టెస్టింగ్ బల్బ్. ఇది ఇక్కడ ఈ విధంగా మనకి చూసుకోవాలి. ఇక నేను ఫస్ట్ ఫేజ్కి న్యూట్రల్కి అయితే కనెక్ట్ చేస్తున్నాను. మీకు టాప్లో మీకు లోపల ఇండికేటర్ అయితే వెలుగుతుంది, అంటే మీకు మెయిన్స్ కార్డ్ అనేది బాగానే పనిచేస్తుంది. అలాగే మీకు ఇక్కడ ఫేజ్ న్యూట్రల్కి అయితే బాగానే వెలుగుతుంది కదా, నేను ఇక్కడ ఎర్త్ పిన్కి అలాగే బాడీకి అయితే కనెక్ట్ చేస్తున్నాను. ఎర్త్ వైర్ కూడా బాగానే పనిచేస్తుంది మెయిన్స్ కార్డ్లోది. అలాగే మీకు న్యూట్రల్కి బాడీకి పెడుతున్న ఇండక్షన్ అయితే వస్తుంది, మీకు ఫేజ్కి బాడీకి పెడితే ఇండక్షన్ అయితే వస్తుంది. అంటే మీకు మెయిన్స్ కార్డ్ అయితే బాగానే పనిచేస్తుంది. ఇక్కడ మనకి ఐరన్ బాక్స్ ఓపెన్ చేయాలంటే బ్యాక్ సైడ్ స్క్రూ ఉంది చూసారు కదా, ఫస్ట్ ఆ స్క్రూ అయితే ఓపెన్ చేయాలి. లోపల మనకి మెయిన్స్ కార్డ్కి ఏ విధంగా కనెక్షన్ అనేది ఉంటుందో ఆ కనెక్షన్స్ అన్నీ మనం రిమూవ్ చేసుకోవాలి. ఇక నేను టెస్టర్ సహాయంతో స్క్రూస్ అనేవి ఓపెన్ చేస్తున్నాను, చూడొచ్చు మీరు. మీకు లోపల వైరింగ్ అనేది ఈ విధంగా ఉంటుంది. నేను ఇక్కడ స్క్రూ డ్రైవర్ సహాయంతో లోపల ఉన్నటువంటి స్క్రూస్ని అయితే ఓపెన్ చేస్తున్నాను, మీరు ఇక్కడ చూడొచ్చు. ఫస్ట్ ఇక్కడ న్యూట్రల్ అయితే కనెక్ట్ అయి ఉందని న్యూట్రల్ అయితే రిమూవ్ చేస్తున్నాను. అలాగే మీకు పక్కన ఇక్కడ మీకు ఎలిమెంట్ ఇది ఫేజ్ వైర్ అయితే కనెక్ట్ అయి ఉంది, అది రిమూవ్ చేస్తున్నాను. మీకు న్యూట్రల్ వైర్కి ఎలిమెంట్ వైర్కి రిమూవ్ చేస్తే మనకి ఇండికేటర్ అయితే రిమూవ్ అయింది. ఈ ఇండికేటర్ మీకు ఈ ఐరన్ బాక్స్ ఆటోమేటిక్గా ఆన్ అయ్యి మళ్ళీ ఆటోమేటిక్గా ఆఫ్ అయినప్పుడు ఇండికేటర్ అయితే వెలుగుతుంది. మీకు ఐరన్ బాక్స్ ఆన్ అయినప్పుడు ఇండికేటర్ అయితే వెలుగుతుంది, ఆఫ్ అయిపోతే మీకు ఇండికేటర్ అనేది ఆఫ్లో ఉంటుంది. అంటే మీకు ఫేజ్ అనేది మీకు ఎలిమెంట్కి అయితే కనెక్ట్ అయి ఉంది కదా, మీకు థర్మోస్టాట్ అయితే ఆఫ్ అవుతుంది కదా, అప్పుడు మీకు ఎలిమెంట్కి అయితే పవర్ సప్లై అయితే వెళ్ళదు. ఇక్కడ ఇవి 2 స్క్రూస్ అయితే పక్కన పెడుతున్నాను. తర్వాత మీరు ఇక్కడ చూడొచ్చు, ఎల్లో కలర్ వైర్ ఉంది కదా, అది మీకు వచ్చి ఎర్త్. అలాగే రెడ్ కలర్ వైర్ ఉంది కదా, అది వచ్చి మీకు మెయిన్ ఫేజ్. అది ఆ మెయిన్ ఫేజ్ మీకు థర్మోస్టాట్కి అయితే కనెక్ట్ అయి ఉంది. థర్మోస్టాట్ నుండి అవుట్పుట్ వచ్చింది మీకు ఆ లెఫ్ట్ సైడ్ ఉన్నటువంటిది కనబడుతుంది కదా, అది మీకు రైట్ సైడ్ ఉన్నటువంటిది న్యూట్రల్. ఇలా ఈ విధంగా ఉంటుంది కనెక్షన్ అనేది లోపల. నేను ఫస్ట్ ఈ మెయిన్స్ కార్డ్ నుండి వచ్చినటువంటి ఫేజ్ని అయితే రిమూవ్ చేస్తున్నాను. నేను ఇక్కడ చూడండి స్క్రూస్ అనేవి రిమూవ్ చేస్తున్నాను, మీరు చూడవచ్చు. ఇలా రిమూవ్ చేసుకున్న తర్వాత అవన్నీ పక్కన పెట్టుకోండి. ఇప్పుడు మనకి ఇక్కడ ఎర్త్ అయితే కనెక్ట్ అయ్యి ఉంది కదా, ఎర్త్ని కూడా మనం రిమూవ్ చేయాలి. నేను ఇక్కడ కటింగ్ ప్లేయర్తో మీకు రిమూవ్ చేస్తున్నాను, చూడండి. రిమూవ్ చేసుకుంటే మీకు మెయిన్స్ కార్డ్ అయితే సెపరేట్గా బయటకు వచ్చేస్తుంది. ఇప్పుడు నేను మీకు ఒకసారి మెయిన్స్ కార్డ్ అనేది ఎర్త్ టు ఎర్త్ అనేది ఎలా పనిచేస్తుంది, న్యూట్రల్ నుండి న్యూట్రల్గా ఎలా పనిచేస్తుంది, మీకు ఫేజ్ నుండి ఫేజ్కి ఎలా పనిచేస్తుంది మీకు అనేది ఇక్కడ సిరీస్ టెస్టింగ్ బల్బ్ ఉంది కదా, దాని ద్వారా కంటిన్యూటీ అయితే చూద్దాం. బల్బ్ అనేది వెలుగుతుంది. ఇప్పుడు నేను మెయిన్ ఎర్త్కి అయితే చూస్తున్నాను, ఎర్త్ అయితే పనిచేస్తుంది. తర్వాత నేను ఫేజ్ అయితే చూస్తున్నాను, ఫేజ్ కూడా పనిచేస్తుంది. తర్వాత నేను మీకు న్యూట్రల్ అయితే చూస్తున్నాను, న్యూట్రల్ కూడా పనిచేస్తుంది. అంటే మీకు మెయిన్స్ కూడా అయితే బాగుంది, ఎక్కడ ఎటువంటి ప్రాబ్లం అయితే లేదు. ఇప్పుడు మనం ఐరన్ బాక్స్ అనేది ఎలిమెంట్ అనేది ఓపెన్ చేయాలి. ఇక్కడ మనం ముందుగా ఎలిమెంట్ అనేది ఓపెన్ చేయాలంటే ఇక్కడ ఐరన్ బాక్స్ మధ్యన మీకు నాబ్ అనేది కనిపిస్తుంది కదా, ఆ నాబ్ని అయితే మనం పైకి అయితే లిఫ్ట్ చేయాలి. 2 టెస్టర్లు అయితే తీసుకుని వాటితో మనం లిఫ్ట్ చేస్తూ ఉంటే అది మీకు పైకి వచ్చేస్తుంది. పైకి వచ్చేస్తే దాని కింద మీకు స్క్రూస్ అయితే ఉంటాయి.
ఇలా మనం వీటి సహాయంతో లైట్గా పుష్ చేస్తూ ఉంటే పైకి మీకు వచ్చేస్తుంది. నాబ్ని అయితే రిమూవ్ చేశాను, మీరు చూడండి. నాబ్ని అయితే రిమూవ్ చేసిన తర్వాత లోపల మీకు 2 స్క్రూస్ అయితే కనిపిస్తున్నాయి కదా, అవి కూడా మనం రిమూవ్ చేస్తే మీకు ఐరన్ బాక్స్ అయితే ఓపెన్ అవుతుంది. ఇక్కడ మీకు 2 స్క్రూస్ అనేది ఓపెన్ చేస్తే మీకు ఐరన్ బాక్స్ అనేది ఈ విధంగా ఓపెన్ అయింది, మీరు చూడొచ్చు. ఇలా మనకి స్క్రూస్ అనేవి సెపరేట్ చేసుకోవాలి. ఇవన్నీ మనం జాగ్రత్త పెట్టుకోవాలి, అంటే మళ్ళీ ఏదైనా మిస్ అయినా మళ్ళీ మనకి ఇబ్బంది. మళ్ళీ ఐరన్ బాక్స్ మళ్ళీ బిగించాలి కదా జాగ్రత్తగా. ఇక్కడ మీకు లోపల ప్లేట్ అనేది ఈ విధంగా ఉంది, లోపల రస్ట్ అనేది కొంచెం ఫామ్ అయింది. మీకు ఇక్కడ నుండి ఎలిమెంట్ వైర్స్ అయితే బయటకు వెళ్తాయి, అంటే బయటకు వచ్చి మీకు అక్కడ లోపల కనెక్టింగ్ అవుతుంది. ఇక్కడ మీకు ఈ నట్స్ అనేది కనిపిస్తున్నాయి, చూసారు కదా. ఈ నట్స్కి నేను ఇక్కడ NC టెన్నర్ని అయితే అప్లై చేస్తున్నాను, ఎందుకంటే అక్కడ మీకు రస్ట్ అయితే ఫామ్ అయి ఉంది కదా. ఈ NC టెన్నర్ని అప్లై చేస్తే అవి కొంచెం మీకు లూజ్ అవుతాయి. ఈ NC టెన్నర్ని ఈ చిన్న బాటిల్ అయితే నేను ఫిల్ చేసుకుని ఇక్కడ స్ప్రే చేస్తాను ఈ 3 పైన. అలాగే ఓపెన్ చేయడానికి మీకు ఇక్కడ 10-11 రింగ్ రించ్ అయితే నేను యూజ్ చేస్తున్నాను. 10-11 గొట్ట రించ్ కూడా నేను ఇక్కడ యూజ్ చేస్తున్నాను. ఏది మనకి ఈజీగా ఉంటే దాన్ని అయితే యూజ్ చేసుకోవచ్చు. అక్కడ మీకు 10-11 అయితే నట్ అయితే ఉంది. ముందుగా ఈ NC టెన్నర్ని అయితే స్ప్రే చేస్తున్నాను, మీకు కొంచెం లూజ్ అవుతుంది. ఈ NC టెన్నర్ వల్ల యూజ్ ఏంటంటే కొంచెం రస్ట్ని అయితే కొంచెం అది మీకు రిమూవ్ చేస్తుంది. అందువల్ల ఈ NC టెన్నర్ని అయితే ఇక్కడ యూజ్ చేస్తున్నాను. మీకు చాలా పలచగా ఉంటుంది అది లిక్విడ్ కింద, అలాగే చాలా చల్లగా కూడా ఉంటుంది వేలు పెడితే. ఇప్పుడు ఒకసారి నేను మీకు ఎలిమెంట్ అనేది పనిచేస్తుందో లేదో మనం ఒకసారి ఇక్కడ కంటిన్యూటీ అయితే చూద్దాం, సప్లై అనేది వస్తుందో రావట్లేదో. మీకు ఇక్కడ ఈ చివరి టెర్మినల్ ఆ చివరి టెర్మినల్ ఎలిమెంట్ వైర్స్ ఇవి మీకు కంటిన్యూటీ అయితే చూపిస్తలేదు. ఎలిమెంట్ అయితే కాలిపోయింది, అక్కడ బర్న్ అయిపోయింది, అందువల్ల కంటిన్యూటీ అయితే రావట్లేదు. అలాగే మీకు ఇది మీకు థర్మోస్టాట్ కూడా రావట్లేదు కంటిన్యూటీ అనేది. మీకు 2 కలిపితే వస్తుంది. అలాగే మీకు ఎక్కడైనా బాడీకి వస్తుందేమో చూస్తే బాడీకి అయితే ఇక్కడ మీకు రావట్లేదు. మీకు ఎలిమెంట్ అయితే కాలిపోయింది. ఈ ఐరన్ బాక్స్లో కంప్లైంట్ ఏంటంటే ఎలిమెంట్ అయితే కొత్తది అయితే మనం వేసుకోవాలి. మీకు ఎలిమెంట్ వచ్చి మీకు ఒక 100 రూపాయలు అలా ఉంటుంది. నేను కొత్త ఎలిమెంట్ అయితే తెస్తాను కదా, ఏ విధంగా బిగించాలో చెబుతాను. ఇక నేను మీకు గొట్టం రించ్ని అయితే యూజ్ చేసుకుని నేను ఆ 10 mm నట్స్ని అయితే రిమూవ్ చేస్తున్నాను, మీరు చూడవచ్చు. ఇక్కడ మీకు బాగా రస్ట్ అయితే ఫామ్ అయి ఉంది. మీకు బాగా బాటంలో ఉన్నటువంటి ప్లేట్ వచ్చి మీకు స్టెయిన్లెస్ స్టీల్ ప్లేటే. ఇక్కడ ఉన్నటువంటిది ఇది వచ్చి మీకు బీడు ప్లేట్, అది అంటే వెయిట్. ఇది మీకు అప్రాక్సిమేట్గా వెయిట్ అనేది ఒక 500 grams ఉంటుంది. ఐరన్ బాక్స్ అనేది వెయిట్ ఎక్కువ. మీరు ఎప్పుడైనా ఐరన్ బాక్సెస్ అనేది ఒకవేళ మీ ఇంట్లో తీసుకోవాలన్నా సరే వెయిట్ ఉన్నటువంటి ఐరన్ బాక్సెస్ని తీసుకోండి, అవి మీకు బాగా పనిచేస్తాయి. లైట్ వెయిట్ ఐరన్ బాక్సెస్ని అయితే తీసుకోకండి, ఓకేనా. ఇప్పుడు నేను మీకు 3 నట్ని అయితే రిమూవ్ చేస్తున్నాను. ఇది మీకు రిమూవ్ చేస్తే ఈ విధంగా ఉంటుంది. మీకు ఇలా లూజ్ అయింది, చూసారు కదా. మీకు ఇక్కడ నేమ్ ప్లేట్ కూడా రిమూవ్ అయిపోయింది. ఇక్కడ ఉన్నటువంటి 2 నట్స్కి అయితే నేను ఇక్కడ ఉన్నటువంటి 2 స్క్రూస్కి అయితే NC టెన్నర్ని అప్లై చేశాను. ఇక్కడ మీకు థర్మోస్టాట్ ప్లేట్ ఉంది కదా, దానికి కూడా నేను NC టెన్నర్ని అయితే అప్లై చేస్తున్నాను. అవన్నీ రిమూవ్ చేసుకోవాలి. టోటల్ అన్ని స్క్రూస్ ఓపెన్ చేసుకుంటేనే కింద మనకి ఎలిమెంట్ అనేది ఓపెన్ అవుతుంది, అదొకటి మీరు గుర్తుపెట్టుకోండి. తర్వాత నేను మీకు ఇక్కడ మిగిలిన స్క్రూ కూడా ఓపెన్ చేస్తున్నాను, చూడండి. ఇవి మీకు కొంచెం రస్ట్ అయితే ఫామ్ అయ్యాయి. దగ్గర ఈ ఐరన్ బాక్స్ అనేది కొన్న దగ్గర నుండి బాగానే పనిచేస్తుంది. అరౌండ్ ఒక మీకు 5 years అయితే అయి ఉంటుంది. ఇప్పుడు ఎలిమెంట్ అయితే పాడైంది. ఇక నేను ఎలిమెంట్ నుండి మీకు కనెక్షన్ అయితే వస్తుంది కదా, దాని స్క్రూ అయితే రిమూవ్ చేస్తున్నాను. ఇక్కడ స్క్రూ ఒక గాల్లో రస్ట్ అయితే ఫామ్ అయిపోవడం వల్ల మీకు స్క్రూ డ్రైవర్ అయితే వెళ్ళలేదు. మళ్ళీ నేను టెస్టర్తో ఆ రస్ట్ అనేది క్లియర్ చేసుకుని తర్వాత స్క్రూ డ్రైవర్ అయితే ఓపెన్ చేస్తున్నాను. ఇక్కడ మీకు వెనకాల ఇంకో స్క్రూ ఉంది, అది కూడా మనం రిమూవ్ చేయాలి. రిమూవ్ చేస్తే మీకు ఫైనల్గా ఎలిమెంటు అలాగే మీకు ఏదైతే బీడదైతే ఉందో వెయిట్ అనేది అది రిమూవ్ అవుతుంది. అలాగే బాగా కింద ఒక స్క్రూ అయితే ఉంది, ఆ స్క్రూని కూడా మనం రిమూవ్ చేసుకోవాలి. ఇలా మీకు రిమూవ్ చేసుకున్న తర్వాత మీకు ఈ థర్మోస్టాట్ అయితే సెపరేట్ అయ్యింది. థర్మోస్టాట్ తర్వాత మీకు కిందనైతే ఎలిమెంట్ అయితే కనిపిస్తుంది, చూడండి. ఇవి మీకు ఎలిమెంట్. ఇలా మీకు థర్మోస్టాట్ అయితే ఈ విధంగా అయితే కనెక్ట్ అవుతూ ఉంటుంది. మీకు ఇక్కడ థర్మోస్టాట్ యొక్క పార్ట్స్ అయితే ఈ విధంగా ఉంటాయి. ఇక్కడ మీకు ఇన్సులేషన్ పేపర్, ఇది ఎలిమెంట్కి మనకి ఎక్కడ బాడీకి అనేది రాకుండా యూజ్ అవుతుంది. తర్వాత మీకు ఇది ఎలిమెంట్. మీకు ఎలిమెంట్ అనేది కొంచెం విరిగిపోయింది. ఇది మీకు నిక్రోమ్ ఎలిమెంట్. ఇది లోపల మీకు నిక్రోమ్ వైర్ అయితే ఉంటుంది. ఎప్పుడైతే మనం పవర్ సప్లై చేస్తామో ఆ నిక్రోమ్ వైర్ అనేది వేడవడం అయితే మొదలవుతుంది, ఎర్రగా వేడైపోతుంది. ఇప్పుడు మనం ఒకసారి ఎలిమెంట్ అనేది కంటిన్యూటీ ఉందో లేదో చూద్దాం సిరీస్ టెస్టింగ్ బల్బ్తో. మీకు ఇక్కడ ఆ టెర్మినల్కి ఈ టెర్మినల్కి కనెక్ట్ చేస్తుంటే మీకు బల్బ్ అనేది వెలగడం లేదు, ఎలిమెంట్ అయితే కాలిపోయింది.
మీకు మనం ఓపెన్ చేసినటువంటివి ఈ స్క్రూస్, ఈ నట్స్ ఇవన్నీ ఉన్నాయి కదా, ఇవన్నీ మీకు రస్ట్ అయితే ఫామ్ అయ్యింది. ఈ రస్ట్ని అయితే మనం రిమూవ్ చేయాలంటే ఇక్కడ మనకి స్క్రూస్, ఈ నట్స్ అనేది ఒక చిన్న బౌల్లో అయితే వేసుకుని బౌల్ నిండా ఎన్సీ టిన్నర్ అయితే నేను ఫిల్ చేస్తున్నాను. ఇలా చేయడం వల్ల ఏమవుతుందంటే వాటికి ఉన్నటువంటి రస్ట్, డస్ట్ అనేది ఏమైనా ఉంటే పూర్తిగా రిమూవ్ అయితే అయిపోతుంది. ఓకేనా. మీరు ఇక్కడ చూడవచ్చు, ఇది పాత ఎలిమెంట్, ఇది నేను కొత్తగా తీసుకున్నటువంటి ఎలిమెంట్ ఇది. మీరు ఇక్కడ చూడవచ్చు, ఇది మీకు సూపర్ యూనివర్సల్ అని రాస్తుంది, ఎలక్ట్రికల్ ఐరన్ ఎలిమెంట్ అని రాస్తుంది, 750 వాట్స్ అని రాస్తుంది. ఎంఆర్పి వచ్చి మీకు 80 రూపాయలు అయితే ఉంది. ఇది మీకు 80 రూపాయలకి అయితే నేను కొన్నాను. ఇప్పుడు నేను ఇక్కడ ఈ ఐరన్ బాక్స్లో మీకు ఈ ఎలిమెంట్ని అయితే ఫిక్స్ చేస్తున్నాను, మీరు చూడవచ్చు. తర్వాత ఎలిమెంట్ని అయితే మనం ఇన్సెట్ చేసిన తర్వాత ఇక్కడ మనకి ఈ నట్ అనేది ఉంది కదా, ఈ నట్తో మనం టైట్ చేసుకోవాలి. ఇలా మనకి 3 ఉన్నాయి. ఈ 3 నట్లు అనేవి మనం టైట్ చేసుకుంటే మీకు ఎలిమెంట్ అనేది అటు ఇటు కదలకుండా మీకు టైట్గా ఫిట్ అయి ఉంటుంది. ఇలా ఈ విధంగా మీరు 3 టైట్ చేసుకోవాలి. తర్వాత ఇది మీకు 10-11 గొట్టము స్పానర్ అంటాం కదా, గొట్టం రించ్ అనేది, దాంతో మనం టైట్ చేసుకుంటే మీకు టైట్ అవుతుంది. అలాగే ఎలిమెంట్ అనేది మనం ఒకసారి పెట్టిన తర్వాత మనం ఒకసారి సిరీస్లో టెస్ట్ చేయాలి. బాడీకి ఎలిమెంట్కి ఏమైనా వస్తుందేమో చూడాలి. ఇక్కడ నేను బాడీకి ఎలిమెంట్కి కనెక్ట్ చేస్తున్నాను, ఎటువంటి సప్లై అనేది రావట్లేదు. మీకు ఎలిమెంట్ అనేది పనిచేస్తుంది. ఫైనల్గా మనం పైన ఈ బాక్స్ అనేది ఫిక్స్ చేసుకోవాలి. ఐరన్ బాక్స్ హ్యాండిల్ అనేది పట్టుకోవడానికి వీలుగా ఉంటుంది కదా, అది మనం ఫిక్స్ చేసుకున్న తర్వాత లోపల 2 స్క్రూస్ ఉంటాయి. ఆ స్క్రూస్ అనేవి మనం స్క్రూ డ్రైవర్ సహాయంతో టైట్ చేసుకోవాలి. ఇప్పుడు స్క్రూ డ్రైవర్తో మనం టైట్గా బిగించుకుంటే మీకు అది బాడీతో ఈ పైన ఉన్నటువంటి బ్లాక్ కలర్ ఉంది కదా హ్యాండిల్ అనేది మీకు ఫిట్ అయిపోతుంది టైట్గా. ఇలా 2 స్క్రూస్ ఉంటాయి, 2 మనం టైట్ చేసుకోవాలి. తర్వాత మీకు ఎలిమెంట్ నుండి వచ్చాయి కదా మీకు టెర్మినల్స్ అనేవి, ఆ 2 టెర్మినల్స్ మీకు అక్కడ కనిపిస్తున్నాయి చూడండి. ఇక్కడ మనం మెయిన్స్ కార్డ్ని అయితే కనెక్ట్ చేయాలి ఇక్కడ ఐరన్ బాక్స్కి. ఇప్పుడు ఇలా ఈ 3 టెర్మినల్స్ని లోపలికైతే చేసిన తర్వాత మీకు లోపల ఈ ఐరన్ బాక్స్ వైర్ అనేది బయటకు వచ్చేయకుండా ఒక క్లాంప్ అనేది ఉంటుంది. ఆ క్లాంప్ అయితే బిగించాలి, వైర్ని పట్టుకుని ఉండే క్లాంప్ ఇది. ఇలా వైర్ని పట్టుకుని ఉన్నటువంటి క్లాంప్ని అయితే మనం అక్కడ ఇన్సర్ట్ చేసి దానికి ఒక స్క్రూ ఉంటుంది, ఆ స్క్రూని అయితే టైట్గా బిగించాలి. అలా బిగించడం వల్ల వైర్ అనేది ఐరన్ బాక్స్లో నుండి బయటికి రాకుండా ఉంటుంది. ఇలా మనం టెస్టర్ సహాయంతో టైట్ చేసుకోవాలి. టైట్ అయిన తర్వాత ఫస్ట్ నేను ఎర్త్ని అయితే కనెక్ట్ చేస్తున్నాను. ఐరన్ బాక్స్కి మస్ట్ అండ్ షుడ్ బి ఎర్త్ అయితే కనెక్ట్ చేయాలి. ఐరన్ బాక్స్కి ఎర్త్ అనేది పని చేయకపోతే షాక్ కొట్టి మనుషులు చనిపోయే ప్రమాదం అయితే ఉంటుంది, అదొకటి మీరు గుర్తుపెట్టుకోండి. ఎంత ఐరన్ బాక్స్కి మనం ఎర్త్ కనెక్ట్ చేసినా అక్కడ మనకి 3 పిన్ సాకెట్ ఉంటుంది కదా, 3 పిన్ సాకెట్లో కూడా ఎర్త్ అనేది పనిచేస్తూ ఉండాలి. అప్పుడే మీకు ప్రాపర్గా ఎర్త్ అనేది పనిచేస్తుంది. ఒకవేళ ఇక్కడ మన ఐరన్ బాక్స్కి ఎర్త్ అనేది కనెక్ట్ చేసి సాకెట్లో ఎర్త్ అనేది లేకపోయింది అనుకోండి, మళ్ళీ మనకి షాక్ కొట్టే ప్రమాదం అయితే ఉంటుంది. తర్వాత నేను ఇక్కడ కటింగ్ ప్లేయర్తో టైట్ చేస్తున్నాను ఆ నట్ని. మీకు ఎర్త్ అయితే కనెక్ట్ చేయడం పూర్తయిన తర్వాత మీకు ఇక్కడ ఫేజ్ న్యూట్రల్ అయితే కనెక్ట్ చేయాలి ఐరన్ బాక్స్కి. ఇక్కడ నేను ఎలిమెంట్ ఒక టెర్మినల్కి న్యూట్రల్ అయితే కనెక్ట్ చేస్తున్నాను. ఇలా న్యూట్రల్ అయితే కనెక్ట్ చేసిన తర్వాత ఫుల్గా టైట్ చేసుకోండి, లూజ్ కనెక్షన్స్ అనేది రాకుండా. ఒకవేళ లూజ్ కనెక్షన్స్ వస్తే మీకు అక్కడ కాలిపోతుంది వైర్ అనేది. అలాగే మీకు ఇది ఇండికేటర్, ఇది మనకి ఐరన్ బాక్స్ అనేది పనిచేస్తుందా లేదా అనేది మీకు ఇండికేటర్ ఇది. ఇక్కడ నేను ఇండికేటర్ అయితే కనెక్ట్ చేయలేదు న్యూట్రల్కి, మళ్ళీ ఒకసారి స్క్రూ అయితే లూజ్ చేసి ఇండికేటర్ని అయితే కనెక్ట్ చేస్తున్నాను. మీరు చూడొచ్చు వీడియోలో నేను న్యూట్రల్కి ఇండికేటర్ని అయితే కనెక్ట్ చేస్తున్నాను. కనెక్ట్ చేసిన తర్వాత ఈ న్యూట్రల్ టెర్మినల్ని అక్కడ పెట్టి మనం స్క్రూని అయితే టైట్ చేయాలి. ఇలా మీకు న్యూట్రల్కి ఇండికేటర్ కనెక్ట్ చేసిన తర్వాత ఇక్కడ మనకి ఫేజ్ అనేది ఉంది కదా, ఆ ఫేజ్కి ఒక టెర్మినల్ని అయితే కనెక్ట్ చేయాలి. ఇలా మనం ఫేజ్కి కూడా ఇండికేటర్ అయితే కనెక్ట్ చేసి ఇక్కడ ఫేజ్ వైరు, ఆ ఇండికేటర్ వైర్ని ఒక స్క్రూలో పెట్టి మనం టెస్టర్ సహాయంతో టైట్గా ఫిట్ చేసుకోవాలి. ఎప్పుడైతే ఐరన్ బాక్స్ అనేది మనం ప్లగ్లో పెట్టి ఆన్ చేస్తామో మనకి ఇండికేటర్ అయితే వెలుగుతుంది. ఇలా మీకు కనెక్షన్ అయితే ఇవ్వడం అయితే పూర్తయింది, మీరు చూడొచ్చు. తర్వాత నేను ఇప్పుడు ఇక్కడ మీకు థర్మోస్టాట్ అనేది ఉంది కదా, థర్మోస్టాట్కి మీకు నాబ్ని అయితే ఫిట్ చేసుకుంటే మనకి ఈ విధంగా తిరుగుతూ ఉంటుంది. ఇది ప్రజెంట్ అయితే థర్మోస్టాట్ అయితే తీసేసాం కాబట్టి మీకు ఎలా నాబ్ అనేది అలా ఉంటుంది అంతే. మీకు ఫైనల్గా కనెక్షన్స్ అయితే ఇవ్వడం అయితే పూర్తయింది. ఒకసారి నేను ఇప్పుడు సిరీస్లో అయితే టెస్ట్ చేస్తున్నాను ఐరన్ బాక్స్ పనిచేస్తుందో లేదనేది. బాడీ కూడా ఎక్కడ రావట్లేదు.
నేను ఒకసారి ఆన్ చేస్తున్నాను చూడండి. ఐరన్ బాక్స్ అయితే ఆన్ అయింది. అలాగే బ్యాక్ సైడ్ స్క్రూ కూడా నేను బిగిస్తున్నాను ఫైనల్గా. అంటే మనకి ఇంకా పని చేస్తుందో లేదో చూసుకున్న తర్వాత ఇంక మనం స్క్రూ అయితే ఇంకా బ్యాక్ సైడ్ క్యాప్ అయితే ఫిట్ చేయాలి. తర్వాత ఇక్కడ ఐరన్ బాక్స్ ఆన్ చేస్తే మీకు ఫైనల్గా వర్క్ అవుతుంది. ఇప్పుడు మనం టెస్టర్తో చెక్ చేయాలి బాడీకి వస్తుందో రావట్లేదు అనేది, సప్లై అనేది. మీకు హీట్ అవుతుందో లేదో చూస్తాను, హీట్ అవుతుంది. ఇది ఫ్రెండ్స్, చూసారు కదా మీకు ఐరన్ బాక్స్ రిపేర్ అనేది ఈ వీడియోలో అర్థమైంది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన ఛానల్లో మరిన్ని ఎలక్ట్రికల్ వీడియోస్ అనేవి వస్తూనే ఉంటాయి. అంతేకాకుండా మన ఛానల్లో ఉన్నటువంటి ఎలక్ట్రికల్ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి. ఈ వీడియోకి ఇంతే. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.